พี่น้อง ผู้ข้ามาแสดงความเสียใจกับคุณพยาบาล เสียชีวิตขณะปฏิบัติงานขึ้นเวรอยู่เทิงตึกผู้ป่วยน่ะ เสียชีวิต โอ้ย มาตาลิโตนชาติแต่คำเพียงอีแม่ พยาบาลวิชาชีพ ยุพาลักษณ์ สุขวรรณคดี อายุ 30 ปีเท่านั้นเด้พี่น้อง ปฏิบัติงานอยู่หอผู้ป่วยอายุรกรรมหญิง 2 โรงพยาบาลร้อยเอ็ด พี่น้องเอ๋ย เสียชีวิตเนื่องจากภาวะหัวใจหยุดเต้นขณะปฏิบัติงานเวรดึก พะนะว่านั่นน่ะ ลาวไปขึ้นเวรดึก เวรพยาบาลสิเป็นจั่งซี้เด้ คันเวรเช้านี่คือ 2 โมงครึ่งจนฮอด 16 นาฬิกา 30 นาที ถ้าเวรบ่ายก็ 16 นาฬิกา 30 นาทีจนถึง 6 ทุ่มครึ่ง ถ้าเวรดึกนี่จะเป็น 6 ทุ่มครึ่งจนถึง 8 โมงครึ่ง แต่ความจริงลงเวรกว่าสิได้ลงเวร พี่น้องเอ๋ย เวรเช้ากว่าสิได้ลงเวร ลางตึกลางโรงพยาบาล 6 โมงแลง ลางโรงพยาบาลทุ่มหนึ่ง เวรบ่ายกว่าสิได้ลงเวร ลางโรงพยาบาลตี 1 ลางโรงพยาบาลตี 2 ตี 3 ก็มี อันเวรดึกคือกัน กว่าสิได้ลงเวรนี่บ่แม่น 8 โมงครึ่งเด้ ลางเทื่อ 10 โมง ลางเทื่อ 11 โมง อุ้ย ดูตนชาติคือหยังในชีวิตพยาบาลพี่น้อง มื้อนั้นลาวไปปฏิบัติงานเวรดึกพี่น้องเอ๋ย บัดนี้ก็ทำงานไปปกตินั่นละ พะนะว่านั่นน่ะ บัดนี้ช่วง 8 โมงครึ่งเขาเจ้าก็ส่งเวรกันเนาะ ส่งเวร ผู้เป็นหัวหน้าเวรนี่ก็ส่งเวร บัดแต่ส่งเวรไปเรียบร้อยแล้ว แล้วก็สิพากันลงเวรบัดเนี่ย บัดลงเวรแล้วถามหาพยาบาลยุพาลักษณ์ เอ๊ะ ลาวไปใดวะ ลาวไปใดวะ พะนะว่า เห็นคนบอกว่าลาวเข้าห้องน้ำ เข้าก็เข้าตั้งแต่โดนแต่ดี ตั้งแต่เขาเจ้าส่งเวร เคาะจั่งใดก็บ่เอิ้น เคาะจั่งใดก็มิดอิมซิม เขาเจ้าก็เลยเปิดประตูเข้าไป บัดเปิดประตูเข้าไป โอ้ย บ่มีอิหยังแล้ว หยุดหายใจแล้ว หัวใจก็หยุดเต้นแล้ว เขาเจ้าปั๊มหัวใจจนพอแฮง ช็อกไฟฟ้าก็จนพอแฮง พี่น้องเอ๋ย ได้โทรเอิ้นพ่อเอิ้นแม่มา คุณพ่อก็ฟ้าวมาเด้ จูจ๋าหาแล่นมาจากจังหวัดมหาสารคาม ผู้บ้านพ่อนั่นน่ะ โรงพยาบาลลูกนี่อยู่โรงพยาบาลร้อยเอ็ด พี่น้องเอ๋ย มาแบบว่าบ่ได้ตั้งตนตั้งโต มาฮอดก็ว่าลูกปั๊มหัวใจอยู่ พะนะว่านะ โอ้ย ดูตนชาติให้ คุณแพทย์คุณหมอก็ถามว่าสิปั๊มต่อบ่ พะนะว่านะ ก็เลยได้หยุดปั๊ม เนื่องจากว่าเพิ่นก็ปั๊มมาโดนเติบแล้วเนาะ ตาดิตนชาติให้ ผู้พ่อน่ะตั้งหลักบ่ทันเลย อายุ 60 ปีแล้วคุณพ่อน่ะ คุณแม่ก็แก่แล้วนะพี่น้อง แล้วก็เป็นลูกสาวเดียว เป็นหัวเรี่ยวหัวแรงของครอบครัวด้วย เลี้ยงพ่อเลี้ยงแม่ ส่งเงินเลี้ยงพ่อเลี้ยงแม่ แล้วก็ลงเลี้ยงยายแก่ๆ ที่อยู่บ้านด้วย พี่น้องเอ๋ย คนเดียว พี่น้อง รู้ตนชาติให้ ตอนเรียนพยาบาลนี่ก็กู้เงินมาดิ กู้มา 700,000 ตอนนี้เหลือหนี้อีก 200,000 พะนะว่าพ่อว่านั่นน่ะ โอ้ พ่อก็เฮ็ดอาชีพขายปลาทูคือกัน มื้อนั้นสิเอาปลาทูไปขาย บ่ได้ขายซ้ำปลาทู ได้เอาปลาทูมาเลี้ยงแขกเลี้ยงคน จัดงานวัน งานศพให้ลูก โอ้ย รู้ตนชาติให้ อีพ่อเอ๋ย จั่งซี้ล่ะ ชีวิตพยาบาล ขึ้นเวรขึ้นยาม บ่ได้พักได้ผ่อนเนาะ ป้าลาวก็มาว่า ป้าลาวนี่เป็นอดีตพยาบาลที่เกษียณแล้ว ลาวก็มาเสียใจกับหลานลาวนั่นล่ะ ลาวก็ว่าจั่งซี้ล่ะ ชีวิตพยาบาลน่ะ ฝากถึงสะท้อนถึงผู้เบื้องบนแหน่เด้อ ว่านั่นน่ะ การปฏิบัติงานน่ะหนักแฮง พะนะว่านั่นน่ะ ให้พิจารณาให้แหน่ อันใดสมหวนสมควรก็ได้ ค่าตอบแทนหมู่เนี่ย พะนะ ความก้าวหน้าในวิชาชีพนั่นน่ะ ตำแหน่งชำนาญการพิเศษพยาบาลได้น้อยมาก พี่น้องเอ๋ย ให้เพิ่มให้แหน่ บ่คือวิชาชีพอื่นเพิ่นได้หลายกะดอกกะเดี้ย นี่ชำนาญการพิเศษ โอ้ย น้อยอีหลี แล้วลาวก็อยากปูนบำเหน็จให้คือจั่งทหารแหน่ ทหารเขาเจ้าก็เสียชีวิตขณะปฏิบัติหน้าที่เขาเจ้าก็ได้ บัดนี้พยาบาลก็ให้หาแนวปูนบำเหน็จให้แหน่เด้อ ว่าซั่น ลาวว่านั่นน่ะ บัดนี้กำลังสิแต่งงาน ในกลางปีนี่สิแต่งงาน พี่น้องเอ๋ย เจ้าบ่าวผู้บ่าวนั่นก็ โอ้ย เสียใจหลาย ตัวมางานศพก็ได้ ลาวเปิดเผยว่าน้องน่ะเคยใช้แอปเปิลวอทช์วัดชีพจร วัดหัวใจนั่นนะ ตอนนอนนี่ลางเทื่อเต้นแค่ 40 เทื่อ พะนะว่า อู้ แต่ความจริงบ่มีโรคประจำตัวหยังดิ แต่ว่าเต้น 40 เทื่อนี่เต้นน้อยจังดิเนี่ย ตอนนอนน่ะ ตอนนอนน่ะ พี่น้องเอ๋ย มันก็วูบไปได้แล้วเนาะ คันหัวใจเต้นช้าปานนี้ พี่น้อง คุณแพทย์คุณหมอทั้งอันโรงพยาบาลร้อยเอ็ด เขาเจ้าก็เลยมาชี้แจงนี่ล่ะ สาเหตุการเสียชีวิตนี่ล่ะ พี่น้องเอ๋ย ก็ว่าลาวไปขึ้นเวรดึกแล้วก็เสียชีวิตนั่นล่ะ ขณะปฏิบัติงาน เนื่องจากภาวะหัวใจหยุดเต้นเฉียบพลัน พะนะว่า ทีมสหวิชาชีพก็ได้ช่วยเหลืออย่างเต็มที่ พี่น้องเอ๋ย อยู่พี่น้องผู้ใดอยากซอยทำบุญเด้อ นี่เด้อ หมายเลขบัญชีของแม่นั่น โอนไป นางสมัย สุขวรรณคดี โอ้ย ให้ไปเป็นนางฟ้านางเทพธิดา อยู่เมืองฟ้าเมืองสวรรค์พุ้นเด้อ อีหล่าเอ้ย เสีย สียชีวิตขณะขึ้นเวรดึก โอ้ย ดูโตนซาดฮ้ายเนาะ ไปเฮ็ดงานยามกลางค่ำกลางคืนนี่ก็ทรมาน พอเป็นเหี่ย พอเหี่ยพอแฮงดี ยามคนหลับคนนอนบ่ได้นอนพี่น้องเอ๋ย โอ้ย ให้เป็นนางฟ้าพุ้นเอ้ยหล่าเอ๋ย เสียงอื่นคนเขาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ